자, 다음 실습 자료를 보겠습니다. 스네이크 슬라이드 했고 스네이크 자, 플레이 일단 해볼게요. 뭐 진짜 뱀 같지는 않고 어떤 그 기계 구조 비슷하게도 좀 생겼는데요. 자, 여러분이 뭐 처음 보는 게 나왔네요. 지금 모 인스턴서 그리고 뭐 나머지는 커넥터인데요. 자, 어떻게 되어 있나? 클론으로 해도 될 것 같은데 지금 모 인스턴스를 한 이유는 커넥터에서 개별 개체를 하나씩 불러서 선택해야 되기 때문에 모 인스턴스를 한 거고요. 일단은 이 모델링을 우리가 한번 만들어 볼게요. 모델링 하나만 솔로 뷰로 해서 어떻게 생겼는지 자세히 보겠습니다. 상자 모양인데 그냥 열려있는 상자네요. 간단하네요. 일단 컨트롤 N 상자를 하나 만드는데 상자를 크기를 조금 줄여서 그 다음에 아까 약간 납작하고 약간 좁은 이런 느낌이었던 것 같아요. NB 상자를 깨뜨려서 점선면 모드에서 이면과 이면을 지우고 엣지 모드에서 이거 엣지 모드에서 하나 둘 셋 넷 그리고 뭐 스케일로 그냥 바로 해도 되겠네요. ERT 쉬프트 컨트롤 드래그 이렇게 하면 간단하죠. 그 다음에 컨트롤 안 잡고 드래그 이러면 간단하게 모델링 할 수 있네요. 그죠? 자, 됐습니다. 이렇게 생긴 것을 자, 모 인스턴스를 이용해서 아니 모 인스턴스 말고 그냥 여기 있는 그냥 인스턴스를 이용해서 한번 복제를 해 볼게요. 자, 레퍼런스 오브젝트는 큐브니까 뭐 얘가 새로 하나 복제된 것 같은데 겹쳐 있나 봐요. 자, 이것을 이렇게 옮겨 볼게요. 자, 아까 겹침이 얼마나 있었는지 한번 확인해 볼게요. 솔로를 해제하고 뭐 비슷하네요. 됐어요. 모 인스턴스 또 모 인스턴스 모 인스턴스가 큐브 인스턴스를 카피하지 말고 그냥 큐브를 이렇게 바로 하면 되겠네요. 그죠? 자, 얘도 이렇게 뭐 좀 잘하려면 현재 이 큐브의 코디네이션 좌표가 000인데요. 자, 인스턴스는 뭐 75 엔터. 자, 두 번째 것은 뭐 75 곱하기 2 얘를 또 가져와서 75 곱하기 3 또 가져와서 75 곱하기 4 몇 개 정도 있었나요? 하나, 둘, 셋, 넷, 8개네요. 지금 5개죠. 6, 7, 8 75 곱하기 5 75 곱하기 6 75 곱하기 7 이렇게 하면 되겠네요. 자, 일단은 그 똑같은 모델링이 이렇게 생겼고요. 자, 인스턴스를 하는 이유에 대해서 한번 알아볼게요. 얘도 그냥 이름을 보기 좋게 .6을 하면 이름이 좀 일관성 있죠. 얘는 .0 자, 인스턴스를 하는 이유는 첫 번째 모델의 어떤
점을 이렇게 움직이면 나머지가 다 따라서 움직이는 그러니까 인스턴스, 복제본이란 뜻이거든요. 그래서 참조 오브젝트가 현재 큐버이기 때문에 큐버의 모든 변화를 나머지 애들이 다 따라다닙니다. 그러면 뭐 사실상 지금 뭐 기능에 필요는 없지만 이 면을 T 컨트롤 드래그 자 안으로 오목해졌고요. 이 나머지 면 두 개는 컨트롤 드래그 이렇게 하면은 마치 지그재그 위아래가 된 것 같은데 지금 하나는 아래쪽이 뚫려 있고 하나는 위쪽이 뚫려 있네요. M, D 해서 구멍 막기 여기 구멍이 안 막히네요. 그 이유는 왜 그럴까요? 자, 지금 여기가 그 안쪽 면이면 노말이 파란색이 돼야 되는데 노란색이죠. 그래서 노말에 문제가 있어서 그런 거고요. 노말에 문제가 있는 부분들을 숫자 9를 이용해서 이렇게 선택해서 노말, 리버스 노말 해주면 이제 노말이 뒤집히고요. 그 다음에 M, D 해서 폴리곤 구멍 막기 여전히 안되네. 자, 이럴 때는 브릿지를 한번 써볼까요? 이 엣지와 M, B 이 엣지와 이 엣지를 브릿지로 이렇게 연결하면 되겠네요. 이 밑에 있는 면들도 뭐 마찬가지죠. 숫자 9를 이용해서 선택해서 리버스 노멀 자, 그리고 이 아래쪽에 지금 면이 비어 있는 상태죠. 엣지 모드에서 브릿지 MB 얘랑 얘를 브릿지로 연결해 주면 되겠죠. 자, 이렇게 해서 제일 앞에 모델링을 수정했더니 나머지가 다 따라서 변했고요. 나머지 이쪽도 뭐 수정하면 되겠죠. 자, 그래서 인스턴스를 쓰는 이유는 우리가 한 개의 모델링을 수정했을 때 나머지가 다 수정되는 그런 장점 때문에 인스턴스를 쓰는 겁니다. 모델로 가서 모델 모드 이제 시뮬레이터 다이나믹 커넥터를 이용해 볼게요. 자, 커넥터의 현재 상태가 방향이 90도 회전되면 좋겠네요. 90 그리고 탑뷰 같은 데서 저 커넥터를 디스플레이 비즈블 자 근데 탑뷰에서 안 보이죠. 이럴 때는 N, B 그리고 이 큐브의 베이직 애트리뷰트를 엑스레이로 하면은 아래쪽이 보이겠네요. 그죠? 얘네들도 다 투명하게 해주면은 이 커넥터가 잘 보일 거예요. 커넥터의 위치를 X축을 이렇게 가져오면 될 것 같은데요. 여기가 대략 위치가 뭐 38 정도 되네요. 크게 상관은 없고요. 예. 그리고 저 커넥터는 첫 번째 있는 큐브와 그 다음에 있는 큐브 인스턴스 공 사이에다가 이렇게 끼워 놓고 하나는 커넥터의 오브젝트에서 하나는 큐브 하나는 큐브 인스턴스 이렇게 해서 잡아주고요. 같은 방법으로 나머지도 잡아줄게요. 자, 이 커넥터를 컨트롤 드래그 컨트롤 드래그 컨트롤 드래그 컨트롤 드래그 컨트롤 드래그 컨트롤 드래그해서 다 복사를 한 다음에 이 커넥터는 위에 있는 인스턴스 0과 밑에 있는 인스턴스 1 자, 그 다음 커넥터는 인스턴스 1과 인스턴스 2 그 다음 커넥터는 인스턴스 2와 인스턴스 3 그 다음 커넥터는 3과 4 그 다음은 4와 5 그 다음은 5와 6 자, 이런 식으로 했는데 현재
커넥터의 위치는 모두 현재 같은 위치에 있죠. 그래서 조정을 해줄게요. 첫 번째 커넥터, 자, 두 번째, 세 번째, 네 번째, 다섯, 여섯, 일곱 번째 커넥터들을 크게 확대해서 이렇게 가져오면 되겠고요. 그 다음에 한 개를 빼고 나머지를 가져오면 되겠고요. 한 개를 빼는 방법은 컨트롤 클릭하면 빠집니다. 여기서 한 개를 빼는 방법은 컨트롤 클릭, 이렇게 컨트롤 클릭, 마지막 드래그. 자, 일단 세팅이 된 것 같은데요. 오브젝트들 반투명 상태를 해제하고요. 그 다음에 커넥터들도 지금 좀 크게 보이는데 안 보이게 하거나 또는 좀 작게 보이게, 자, 이렇게 했어요. 그리고 커넥터는 시뮬레이터 다이나믹에 있기 때문에 당연히 리지드 바디에 적용이 되겠죠. 그래서 큐브부터, 자, 큐브 하나에만 한번 적용해 볼게요. 인스턴스가 어디까지 영향을 끼치는지 봅시다. 시뮬레이션 태그 리지드 바디. 그리고 참체는 첫 번째는 고정되어 있어야겠죠. 그래서 애매하긴 하네요. 그죠? 자, 일단 플레이 해볼게요. 플레이. 아무 반응이 없네요. 왜 반응이 없을까요? 자, 반응이 없는 이유는 나머지 애들이 커넥터로 연결되어 있는데 이 커넥터는 자기 자리를 유지하려는 그런 속성이 있거든요. 근데 지금 큐브에만 다이나믹에 오프가 되어 있어서 그렇고요. 뭐 얘를 ON으로 바꿔도 똑같이 안 움직일 거예요. 떨어져 내리지가 않죠. 자, 이 태그를 복사해서 아래쪽에 첫 번째 오브젝트에 넣고 얘는 ON, 그리고 플레이, 역시 반응 없고, 자, 몇 개를 더 해서 홈으로 플레이, 전체에 적용해서 플레이. 자, 당연히 현재는 안 되죠. 왜냐하면 얘가 스태틱 메시로 적용되어 있기 때문에 무빙 메시로 바꿔줘야 되고요. 첫 번째 오브젝트만 다이나믹 오프, 뭐 컬리전은 사실은 상관은 없어요. 오토 해도. 처음으로 가서 플레이하면 이제 이렇게 움직이는데요. 여기서 몇 개를 빼볼게요. 이 태그만 딜리트. 처음으로 가서 플레이. 자, 이런 그 문제가 생기죠. 계산을 하긴 하는데 뭔가 빠져 있으니까 좀 에러가 나죠. 그래서 수고스럽더라도 일일이 모든 태그를 다 달아줘야 되고요. 처음으로 가서 플레이. 그리고 얘를 약간 비틀어 주고 싶은데 그러면 이 큐브에 애니메이션 줄 수 있죠. 왜냐하면 다이나믹이 오프이기 때문에 중력 영향을 안 받죠. 그러면 오토키를 오토킹을 켜주고 예를 들면 10프레임의 회전 이만큼, 또 일반 일정 시간이 가서 30프레임의 반대로, 그리고 처음 키프레임을 컨트롤 드래그해서 다시 처음으로, 이렇게 해서 한번 해볼까요? 플레이, 무버 빈 곳을 클릭하고 플레이. 막 찢어지네요. 그죠? 저희가 왜 저렇게 찢어지지? 지금 커넥터들은 잘 연결된 것 같은데 약간 찢어지네요.
뭐 그럴 때는 얘네들이 지금 무거워서 버티지 못하고 내려앉는 경우도 있기 때문에 이 매스에 그 커스텀 덴시티, 그러니까 이 무게를 부피에 따르게 하는 게 아니고 이 덴시티가 이제 1이면 예를 들면 가로 1m 짜리면 뭐 1kg으로 예를 들면 이런 식으로 계산하는 건데 이 덴시티 밀도를 뭐 0.01 이런 식으로 작게 주면 그 무게가 훨씬 더 무게를 적게 줬는데 더 많이 움직이네요. 자, 그런데 좀 이상한 부분들이 있긴 있어요. 이 커넥터들이 이렇게 긴 애들은 왜 이렇게 길죠? 뭔가 잘못돼서 긴 건데 이 커넥터를 한번 확인해 볼게요. 지금 이렇게 긴 게 아니고 하나씩 연결되어야 되거든요. 자, 얘가 좀 이상해요. 여기 있는 이 커넥터가 이상해요. 이거 아니고 이거죠. 자, 얘는 오브젝트에 커넥터가 이상하죠. 커넥터. 자, 이 커넥터가 왜 저 처음으로 가 있지? 오브젝트 이름이 서로 다르네요. 그죠? 우리가 이름을 아까 줄 때 이름을 좀 다르게 줘서 그렇게 됐네요. 그러면 처음 상태로 좀 못 돌아가고 있네. 어떡하지? 자, 전체를 선택하고 캐시에서 클리어 캐시. 이 찌그러져 버렸네. 그러면 어디까지 돌아갈 수 있을까요? 여기까지인데 아이고 할 수 없다 이건. 뭐 다시 만들면 되죠. 빠르게. 자, 이것의 위치 000 이것의 위치 750 됐죠? 뭐 다시 만들면 되죠. 얘를 하나 둘 셋 넷 다섯 여섯 자기까지 7. 자, 이건 0. 이건 얘를 그냥 0.7로 해서 제일 밑으로 내리면 되겠죠. 0번은 놔두고요. 1번부터는 75 곱하기 2 2번부터는 75 곱하기 3 3번부터는 75 곱하기 4 4번부터는 75 곱하기 5 5번부터는 75 곱하기 6 마지막은 이거 플러스 75 이렇게 해야 되죠. 자, 그 다음 이제는 순서대로 되어 있는데 아까 그 이름이 잘못 안 맞아서 그러네요. 자, 커넥터도 사이에 끼워 넣을게요. 컨트롤 드래그 하면 되겠죠. 자, 그리고 이 커넥터는 오브젝트에서 0과 다시 자, 이 커넥터는 큐버와 0 맞고요. 이 커넥터는 0과 1 그 다음 커넥터는 1과 2 그 다음 커넥터는 2와 3 그 다음 커넥터는 3 4 4 5 5 7 이름이 왜 갑자기 7이지? 이렇게 해주면 되겠죠? 커넥트해서 이름이 바뀌었는지 확인해 주고요. 얘는 위치가 왜 저기 있을까요? 커넥터 저거 위치 맞고 아까 언두를 해서 그런가? 아, 그렇구나.
정신이 없네요. 1, 2, 3, 4, 5, 6 해서 현재 위치에서 플러스 75 하면은 싹 가고요. 하나 빼고 플러스 75 하면은 두 번째 자리, 플러스 75 하면 세 번째 자리, 플러스 75 하면 네 번째 자리. 오토키는 왜 이렇게 해놨지? 플러스 75 하면 다섯 번째 자리, 마지막 플러스 75 하면 되겠죠. 자, 이제 커넥트가 하나씩 잘 연결된 것 같아요. 그 다음에 얘네들은 다이나믹에 ON 맞고요. 그 다음에 충돌 뭐 그냥 자동 해도 되고 무빙 메쉬 해도 되고요. 이 첫 번째 얘는 다이나믹에 오프가 돼야겠네요. 일단은 저장을 좀 하겠습니다. 다운될 것 같아요. 충동 모양, 충돌 모양인데. 자, 얘는 이름을 뭐라고 줄까요? 커넥터. 아까 커넥터로 이름 준 게 있었는데 00이니까 얘는 01. 자, 이제 플레이 해볼게요. Shift F에 F8. 뭐 괜찮은 것 같고요. 네, 이렇게 돼야 정상이죠. 그리고 이 첫 번째 큐브는 오토 키잉을 켜고 뭐 10프레임이 되는 동안에 10도를 왔다가 20프레임이 되는 30프레임이 되는 동안에 20을 다시 갔다가 처음 키를 컨트롤 드래그 40으로 보내주면 다시 원래 위치로 오겠죠. 이 상태로 해서 오토 키잉을 끄고 플레이. 네, 됐습니다. 자, 현재 이 커넥터들의 그 충돌에 관련된 것들이 어떻게 되어 있는지 한번 확인해 볼게요. 오브젝트. 자, 충돌이 지금 무시되어 있는 상태인데 이 충돌을 켜게 되면 많이 아마 일그러질 것 같긴 한데요. 플레이 해 볼게요. 네, 지금 현재 자기들끼리 이거 충돌 계산을 하느라 아주 막 이런 부분 지금 붙어 있죠, 그죠? 근데 리지드 바디는 서로 밀어내려는 특성 때문에 막 몸싸움을 하는 거죠. 그래서 충돌 처리를 안 하게 되면 자기들 간의 충돌은 무시하고 움직임만 이렇게 가지게 되고요. 겹칠 수도 있습니다. 자, 이런 부분들 겹쳤는데 그냥 무시되는 거죠. 근데 충돌을 켜주면 아주 그 서로 밀어내려는 특성 때문에 덜덜거리면서 힘들어하게 되는 거죠. 수고하셨습니다.